나는 그녀의 얼굴을 멍하니 바라봤다. 그 뒤로 그녀가 뭐라고 했지만 무슨 말인지 듣지 못했다. 장난기 가득한 밤바람이 민들레를 나는 채 그녀의 작은 목소리를 뒤덮었다. 어쩌면 그게 본래 그녀의 말이자 바람과 민들레의 언어일지도. 그녀는 나의 얼빠진 모습을 보고는 웃기 시작했다. 그녀의 웃는 모습은 아주 아름다웠다. 휘어진 눈동자는 마치 호수에 비치며 흔들리는 두 개의 달처럼 반짝였다. 그럼 당신은 왜 여우의 요술을 배우고 싶어 하는 건가요? 난 여우의 변신술을 배우고 싶어. 그러면 새처럼 하늘 높이 날아올라 어디든지 갈 수 있으니까. 난 이렇게 답했다. 그럼 사냥할 때도 수풀 사이에 몸을 웅크리지 않고 매처럼 자유롭게 하늘을 날 수 있겠지? 그러다 문득 이런 생각이 든다. 이렇게 생각할 때 수중의 민들레가 내 바람을 들은 것처럼 달을 향해 흩어졌다. 그래요? 그녀가 고개를 살짝 숙이자 검은 폭포같이 긴 머리카락이 하얀 목덜미를 타고 흘러내린다. 창백한 달빛이 머리카락을 비추고 또 하얀 피부에 닿자 밤하늘에 떠있는 구름의 그림자를 비출 듯이 반짝였다. 그런 그녀의 모습을 바라보다 얼굴이 빨개진 채 시선을 살짝 돌렸다. 여우는 사람처럼 수치심에 자신의 아름다움을 숨기는 것이 아닌 자유분방한 동물이다. 처음 보는 것도 처음 만나는 것도 아니지만 달빛이 그녀의 머리카락을 비출 때마다 나는 얼굴을 붉히고 눈을 돌리지 않을 수 없었다. 그녀는 고개를 돌려 잠시 생각에 잠기더니 가볍게 한숨을 내쉬었다. 어딘가 언짢은 눈치다. 우리는 아무 말도 없이 민들레 바다에 앉아 있었다. 긴 침묵에 그녀를 화나게 한 건 아닐까 하고 생각하기 시작했다. 여우는 은혜를 알아요. 당신의 소원을 이루는 것을 돕기 위해 우리의 변신술을 알려줄게요. 여우는 고개를 돌려 이렇게 말했다. 호수빛 눈동자가 달빛 아래 반짝이며 안심하게 만들었다. 나에게 화난 게 아니라 다행이다. 말할 수 없는 이유로 인해 나는 안도의 한숨을 내쉬었다. 여우는 똑똑한 동물이다. 똑똑한 데다 교활하기까지 하다. 새끼 여우는 아주 빨리 배웠다. 그리고 대답하기 곤란한 어려운 질문도 가끔씩 던졌다. 사람의 언어는 순수한 동물의 언어와는 달리 복잡하고 정교하다. 가끔 언어는 고양이가 핥힌 실타래처럼 사방에 걸려 학생의 혀를 방해한다. 때때로 선생까지도 그 안에 끌려 들어간다. 하지만 똑똑한 여우는 인간의 말 중 바람을 뜻하는 많은 단어를 금방 배웠고 민들레가 흩날리는 모습과 달이 연못을 비추는 모습을 간단한 단어로 표현할 수 있게 되었다. 새끼 여우가 새로운 단어를 배울 때도 새로 배운 언어를 바람과 민들레 그리고 돼지에 덧붙일 때도 그녀는 늘 곁에서 미소 지으며 우리를 바라보았다. 새끼 여우의 빠른 성장에도 난 기뻐할 수 없었다. 더 이상 가르칠 게 없어진다면 그녀는 나를 민들레 바다에
계속 머물게 할까? 그때가 되면 나는 또 이 달빛 아래서 그 부드러운 눈동자와 마주볼 수 있을까? 그녀는 장난기 어린 미소를 지으며 나를 민들레 바다 깊숙이 끌고 와 장난치며 북풍과 남풍이 불어오며 나는 쓴 향기를 함께 맡을 수 있을까? 이렇게 생각하며 우울한 기억 속으로 빠져들었다. 언제인지 기억도 나지 않는 밤, 좋아하던 아이와 헤어질 때도 지금과 같은 달이 밤하늘에 떠 있었다. 지금까지 수고하셨어요. 어느새 여우가 앞에 서 있었다. 그녀가 고개를 숙이자 검은색 머리카락이 어깨에서 흘러내렸다. 반짝이는 달빛이 머리카락을 비추자 마치 물처럼 흘러내렸다. 인간의 말을 익힌다면 새로운 친구를 더 많이 사귈 수 있겠죠? 정말 감사합니다. 그 아이가 인간의 말을 배우기 시작하면서부터 예전보다 더 밝아졌거든요. 그녀가 나를 바라본다. 바닥이 보이지 않는 눈이 보석처럼 반짝였다. 그런데 우리에게 인간의 말을 다 가르쳐주고 나면 어디로 갈 건가요? 순간 그녀의 반짝이는 호수빛 눈동자에 사로잡혀 대답하는 것도 잊어버리고 말았다. 이것도 여우의 요술일까? 여우는 나의 얼빠진 모습을 보고는 웃으며 한숨을 내쉬었다. 그리고 몸을 돌려 달이 있는 방향으로 나아가더니 달빛이 비치는 민들레 바다 한가운데로 나를 이끌었다. 그것을 본 새끼 여우는 꼬리를 흔들고 몸을 돌려 민들레 사이로 숨어들었다. 꼬마 여우는 계속 뒤를 돌아보며 우리를 향해 손을 흔들었다. 멀리 가면 갈수록 그의 모습은 작아졌고 마지막엔 흰색의 작은 점이 되어 민들레밭 사이에서 사라졌다. 그가 사라지자 여우는 날 향해 걸어왔다. 한 걸음, 두 걸음. 거리가 가까워질수록 여우는 점점 커져갔다. 내 앞에 서 있게 됐을 땐 여우가 사람으로 변해 있었다. 키가 크고 목이 길쭉하며 피부가 하얀 여인이었다. 그녀의 눈동자는 호수 같았고 마치 부서진 보석처럼 반짝이고 있었다. 어두컴컴한 밤에서 수면에 비친 한 줄기의 햇살처럼 눈부시게 빛났다. 정말 아름답군. 그래, 내가 옛날에 좋아했던 여자애와 너무나도 닮았어. 이름은 기억나지 않지만 그 눈동자만큼은 그 아이와 똑같아. 난 이렇게 생각했다. 요술이든 여우가 사람으로 변했든 그 호수와 보석 같은 눈을 생각하면 대수롭지 않았다. 우린 아무 말도 없이 끝이 보이지 않는 민들레 밭에 그렇게 서 있었다. 그러다 내가 먼저 참지 못하고 침묵을 깼다. 이게 바로 내게 가르쳐주겠다고 한 여우의 요술이야? 맞아요. 그동안 감사했어요. 그녀는 몸을 숙여 인사했다. 그녀의 긴 머리칼은 어깨 밑으로 물결치듯 흘러내렸다. 어린 여우와의 이별 때문에 마음이 텅 빈 것 같았지만 변신술을 배울 수 있다는 생각에 또 흥분이 됐다. 요술을 배우면
새가 되어 하늘을 날 수 있을 텐데 얼마나 높이 날 수 있을까? 물고기가 되어서 한 번도 가보지 못한 머스크 산호초에도 가고 싶어. 아, 사냥에도 도움이 되겠지? 고기 없이 삶은 무만 먹을 일은 없겠네 하는 생각이 문득 들었다. 지금부터 가만히 계시면 돼요. 그녀는 내 주위를 한 바퀴 또 한 바퀴 돌았다. 한 바퀴씩 더 돌 때마다 그녀의 몸은 점점 커져갔다. 그녀뿐만이 아니라 주위에 있는 민들레까지 점점 커졌다. 발밑에 겨우 오던 민들레는 점점 커져서 내 허리를 넘겼고 마지막엔 하늘 높이 솟은 나무 같았다. 이상하다는 생각이 들 때서야 그녀가 거인으로 변했다는 것을, 내가 민들레로 변했다는 것을 알아차렸다. 거부하고 싶어도 별 수 없었다. 민들레는 혀도 없고 입도 없어서 난 아무 말도 할 수 없었다. 거인 같은 그녀가 민들레로 된 나를 엄지와 식지로 조심스레 따는 걸 눈뜨고 바라볼 수밖에 없었다. 민들레야, 민들레야, 바람과 함께 먼 곳으로 떠나가렴. 여우는 이렇게 중얼거렸다. 그리고 하고 불자 민들레의 시야까지 흩어져 버렸다. 나는 폭풍에 휘말려 멀리 날아가 버렸다. 폭풍에 감기자 머리가 어지러웠다. 호수에 잠겨 보석같이 반짝이는 눈동자는 나의 의식과 함께 그녀의 소원처럼 점점 멀어져만 갔다. 바람의 신이여, 여우가 사람이 되게 해주소서. 더 이상 사람의 활과 칼이 두렵지 않도록. 깨어나자 마을 뒤에 있는 숲속이었다. 숲속은 울창한 나무 천지였다. 숲 가운데는 작은 호수가 있었다. 호수는 마치 몬드 대성당의 유리처럼 투명하게 반짝거렸다. 나뭇잎 사이로 새어나온 햇빛이 수면을 비추면 마치 부서진 보석이 호수 밑에 잠긴 듯하여 아름답기 그지없었다. 그날의 날씨는 쌀쌀했다. 난 활을 메고 숲속으로 사냥을 떠났다. 눈부신 호수를 보니 갑자기 옛날에 좋아했던 여자의 생각이 났다. 그 아이에 대한 기억은 흐릿했지만 눈동자만큼은 잘게 부서진 보석처럼 반짝일 것 같았다. 그래, 반짝이는 호수를 보다가 나도 모르게 잠이 들었고.